আজকের অনুষ্ঠান অইলো গিয়া ধাঁধা অনুষ্ঠান, সিলেটি বাংলায় কইলে ফই, ফই বুঝইন নিশ্চয় আপনাইন্তে। তো আমি ফই ধরাইমু, আমার এখানো দুই টিম আছইন, team A, team B। Team A রে ফই ধরানি অইবো, তাইন তাইন যদি 10 সেকেন্ডর ভিতরে আনসার দিতে পারইন, তে দিলাইছইন, না দিতে পারলে same question team B রে করা অইবো। তো লাস্ট পর্যন্ত পাঁচটা পাঁচটা বা 10টা 10টা প্রশ্ন করা অইবো। লাস্টে যে টিম জিতিবা, যে টিমে বেশ প্রশ্নর উত্তর দিবা, ও টিমরে দেওয়া অইবো 5000 টেকা পুরস্কার আমার পক্ষ থাকিয়া। তো অনুষ্ঠান শুরু করা যাউক। ফার্স্টে টিম A রে প্রশ্ন করমু। তো প্রথম প্রশ্ন অইলো গিয়া তোমার গেছে, পৃথিবীর মতো গোল কিন্তু পৃথিবী নায়, পাতার মতো সবুজ কিন্তু পাতা নায়, আবার রক্তর মতো লাল কিন্তু রক্ত নায়, জিনিসটা কিতা? Time start. শেষ, আপনাদের টাইম শেষ। Team B, same প্রশ্ন। পৃথিবীর মতো গোল কিন্তু পৃথিবী নায়, পাতার মতো সবুজ কিন্তু পাতা নায়, আবার রক্তর মতো লাল কিন্তু রক্ত নায়, জিনিসটা কিতা? Time start. মানুষ। একটা টেবিলর উপরে ম্যাপ রাখইন ওগু। হ্যাঁ। একটা। এগু লাল কিলাতে? কিচ্ছু একটা কইলে আমারে। মানুষের মন। দুইও টিম ফেল। এই প্রশ্নর উত্তর অইলো গিয়া তরমুজ। ও মাই, আমার মাইন্ডো আইছিল। তরমুজ। কারণ এগু গোল পৃথিবীর মতো, এগু বার দেখতে দেখা যায় পৃথিবীর ম্যাপর লাখান, ভিতর আবার লাল রক্তর মতো, আর কালার পাতার মতো সবুজ। নেক্সট প্রশ্ন টিম বির কাছে, একলা তারে দেখা যায় না, সঙ্গী থাকলে হে বাঁচে, আন্দার দেখলে দৌড়াইয়া ফালায়, আলোত আবার ঘুরিয়া আই যায়, জিনিসটা কিতা? Time start. বন্ধু, তুমি কইলাও, এগু তো হগুনে নি? কইলাও। টাইম 7 সেকেন্ড, 8, 9। ছায়া, ছায়া। কাম অই গেছে। সেবা। Right answer. তো টিম এর কাছে নেক্সট প্রশ্ন অইলো গিয়া, জলের জন্তু নায়, কিন্তু হে জলো থাকে, আতও নাই, পাও নাই, কিন্তু আবার সাঁতার কাটে, জিনিসটা কিতা? তো নৌকা। Right answer. Team বির কাছে প্রশ্ন অইলো গিয়া, ছেলেরার কাছেও আছে, মেয়েরার কাছেও আছে, ছেলেরা কিন্তু এগু লুকাইয়া রাখে, আবার মেয়েরায় দেখাইয়া ঘুরে, এই জিনিসটা কিতা? এটা তো একদম সহজ। কিতা জিনিস? Purse. Right, right answer. Purse, মানি পার্স। মিল আছে, আমরা তো কইয়ার না। তারা কিন্তু এখন পর্যন্ত এক স্টেপ আগে আছইন, তারা দুইটা প্রশ্নর উত্তর দিছে। তোমাতানোর কাছে নেক্সট প্রশ্ন অইলো গিয়া, প্রশ্ন একটা, কিন্তু সবে আলাদা আলাদা উত্তর দেয়, আবার সবর উত্তরও শুদ্ধ। এই প্রশ্নটা কিতা? Time start. প্রশ্ন একটা। হ্যাঁ, সবে আলাদা আলাদা উত্তর দেয়, আবার সবর উত্তরও শুদ্ধ। টাইম শেষ। সেম প্রশ্ন টিম বির কাছে। প্রশ্ন একটা, কিন্তু সবে আলাদা আলাদা উত্তর দেয়, আর সবর উত্তরও শুদ্ধ। এই জিনিসটা কিতা? প্রশ্ন মানে? প্রশ্ন একটা, উত্তর দেয় আলাদা আলাদা সবে, কিন্তু সবর উত্তরও আবার শুদ্ধ। Same to. Same to. Time শেষ। এই প্রশ্নর উত্তর কেউ পারছো না। এই প্রশ্ন অইলো গিয়া, তোমার নাম কি? তোমার নাম কি যদি কেউ প্রশ্ন করে, প্রশ্ন তো একটা থাকবো, যে সবে আলাদা আলাদা উত্তর দিব, আমার নাম আবুল, আমার নাম লুকমান, আমার নাম অতা অতা, বাট সবর উত্তরও শুদ্ধ। ওকে, তো নেক্সট প্রশ্ন অইলো গিয়া টিম বির কাছে, কোন জিনিস আমরা 1 ঘন্টা ধরিয়া চিবাইয়া চিবাইয়া খাই, কিন্তু 1 ঘন্টা খাওয়ার পরেও পেট ভরে না? সব সময় খাই নি এগুলা কিতা? না, না, সব সময় না, যখন খাই তখন আর কি, খাওয়ার জিনিস আর কি। কিতা জিনিস, এগুর নাম কিতা? Big Babul. Right answer, একদম রাইট। তো এখন অবধি তারা তিনটা প্রশ্ন আগে আছে, দুইটা প্রশ্ন। ভাই, টাইম ওভার গেলে উত্তর আসবে না, আমি তো কইতাম আসলো, তো centre board. Centre board. তুমি কইতে আছলায়, বাট প্রশ্ন তারার তো। 1 ঘন্টা। ঠিক আছে। এখন তোমার প্রশ্ন অইলো গিয়া, কোন জিনিস 10 কেজি লোহা উঠাইতে পারে, কিন্তু 1 কেজি তুলা উঠাইতে পারে না? 10 কেজি লোহা উঠাইবার ওজন আছে, মানে শক্তি আছে, কিন্তু 1 কেজি তুলা উঠাইতে পারে না। কোন জিনিসে? পাল্লা। কিলা? পাল্লা তো তোমার তুলা তুললেও উঠিব, লোহা তুললেও উঠিব, পানি তুললেও উঠিব, যেটা তুলবে উঠিব। শেষ টাইম। তো সেম প্রশ্ন তোমার কাছে, কোন জিনিস 10 কেজি লোহা উঠাইতে পারে, কিন্তু 1 কেজি তুলা উঠাইতে পারে না? বন্ধু, কইলাই আমি। চম্বক। Right answer. চম্বক। চম্বকে কিন্তু লোহা উঠাইতে পারে, তুলা উঠাইতে পারে না। এতে তুলা তুড়াও কার বেশ হোক। তো পরবর্তী প্রশ্ন অইলো গিয়া তোমার কাছে, দুইজন আপন যমজ ভাই, এক ভাই আরি গেলে অপর ভাইর কোনো অস্তিত্ব নাই। কও চাইন দুই আপন ভাই কে? Time start. চাঁদ আর সুরজ। চাঁদ আর সুরজ কিলা অস্তিত্ব নাই? দুই ভাই অইলে এক ভাই না অইলে আরেক ভাই কাম করের তো বা। চাঁদর সময় চাঁদে কাম করের, সূর্যর সময় সূর্যে কাম করের। টাইম শেষ। তুমি দেন কও চাইন। দুইজন আপন যমজ ভাই, এক ভাই আরি গেলে আরেক ভাইর অস্তিত্ব নাই। কে এই দুই আপন ভাই? Time start. যেমন জোড়কলা। অসুবিধা নাই, জোড়কলা এগু এক ভাই আরি গেলে আরেক ভাই খাইলে খাইতে পারতায়। হিগু নষ্ট অই যাইবো, ঘুরে হরাই। অসুবিধা কি? আমি কইলে। হ্যাঁ, তোমার সময় শেষ। গাড়ি। সময় শেষ, গাড়ি নায়। গাড়ি কিলা? পেট্রোল না দিলে গাড়ি তো যাইতো নায়। তো কিতা অইলো? পেট্রোল না অইলে গাড়ির কুনু ভ্যালু নাই। তো এখন গাড়ি না অইলে তো পেট্রোলর ভ্যালু আছে তো। গাড়ি নাই, পেট্রোলর তো চলো ভ্যালু আছে। পেট্রোল দি তো অন্যান্য কাজ করা যাইবো, আগুন ধরাইতে ব্যবহার করা যাইবো। দুইটা আপন অস্তিত্ব নাই। দুইটা আপন ভাই, এগু হারি গেলে আরেগু টোটাল অস্তিত্ব নাই। চলো ওই। টাইম শেষ, এই প্রশ্নর লাগি বহুত টাইম নিছো গিয়া। তবে এই প্রশ্নর উত্তর অইলো গিয়া জুতা, এক জোড়া জুতা। মানে দুইটা জুতা, একটা হারি গেলে আরেগু বেকার। হ্যাঁ, সো নেক্সট প্রশ্ন অইলো গি তোমার কাছে, কোন জিনিস খোলা চোখে দেখা যায় না, চোখ বন্ধ করলে বা মুজলে দেখা যায়? Time start. স্বপ্ন। Right answer. তো এখন পর্যন্ত তুমি তাইন 1 পয়েন্ট করে আছো, 1 পয়েন্ট নানি? 1 পয়েন্ট করে আছো। তো নেক্সট প্রশ্ন তোমার কাছে অইলো গিয়া, মানুষ খাঁচায় বন্দি থাকে কোন প্রাণীর ভয়ে? Time start. তো মানুষ জেলো থাকে কুনু সময়। তো কোন প্রাণীর ভয়ে বন্দি থাকে? জেলো তো আরেক মানুষর ভয়ে বন্দি থাকে, যেউ থাকউক না কেন। টাইম শেষ। তোমার কাছে সেম প্রশ্ন, মানুষ খাঁচায় বন্দি থাকে কোন প্রাণীর ভয়ে? Time start. বাঘ। বাঘ খাঁচা, বাঘ, এনে বাঘরেও খাঁচাত বন্দি করিলাইন। মানুষ তো প্রাণীর ভয়ে না? হ্যাঁ। তো মশার ভয়ে। Right answer. মশা। তো বর্তমানে ড্র অইগেছে। এখন যে পার্টিয়ে বেস্ট প্রশ্ন উত্তর দিবা, বাদ বাকি যে প্রশ্নগুলা করা অইবো, এইন জিতিবা। এখন অবধি ড্র। নেক্সট প্রশ্ন অইলো গিয়া টিম এর কাছে, আপনে এরে ধরতে পারলে মারিলিবা, কিন্তু হে আপনার লগে সব সময় থাকে, আপনার লগে পার্টি প্রোগ্রাম সব জাগাত যায়, কে সে, মানে কে এই জিনিসটা। Time start. শয়তান। শয়তান ধরতেও পারতায় না, দেখতেও পারতায় না, এগু তুমি দেখা যায়। টাইম শেষ। সেম প্রশ্ন টিম বির কাছে, যে ধরতে পারলে মারিলিবায়, অথচ হে সবসময় লগে থাকে, জিনিসটা কিতা? হিংসা। হিংসা? এগু দেখা যায়, হিংসা তো দেখা যায় না, হিংসা অন্তরো থাকে। দেখা যায়। ধরলে মারতে পারবা, that means দেখা যায়। টাইম শেষ। এই জিনিসটা অইলো গিয়া উকইন। উকইন? উকইন। আপনার কোয়েশ্চন করা অইছে না তো। কি? এটা অইলো মানে মহিলার মাথাত থাকে, আমরা তো ছেলেরা, ছেলেরার মাথাত উকইন থাকে। আমি গ্যারান্টি দিয়া কইমু, যদি তোমার মাথাত চাওয়া হয়, তে একটা না অইলে একটা উকইন থাকবো। জি, জি। ইম্পসিবল। থাকে, থাকে, থাকে। এটা আমরা গ্যারান্টি দিয়া কইমু নাই আমরার মাথাত। তানোর প্রশ্ন করা তো ঠিক আছে। প্রশ্ন ঠিক আছে, কারণ মাথাত থাকে, এটা মহিলা হোক, পুরুষ হোক। পুরুষ হোক। আর কোনো কোনো সময় তো মহিলার মাথার থাকি পুরুষর মাথাত যায়গি তো। যায়গি, এটা প্রায় থাকে, সবর থাকে না, ঠিক আছে, কিন্তু এখন প্রায় আপনে উত্তর দিতে পারছইন না করি, এখন তানোর উপরে দোষ দিলাইলা। আপনার মাথাত চাইয়া দেখইন না। তো নেক্সট প্রশ্ন অইলো গিয়া তোমার কাছে, মানষে তারারে পছন্দ করে না, কিন্তু আবার তারারে দেখলে আততালি দেয়, এরা কারা? কেউরে পছন্দ করলে, কেউরে উৎসাহিত করতে গিয়া মানষে আততালি দেইন, কিন্তু এরারে পছন্দ করে না, আবার আততালিও দেয়, এরা কারা? Time start. তো পলিটিক্যাল কোনো স্পিচ অইবো? না, না, এরারে অনেকে পছন্দও করে। টাইম শেষ। টিম এর কাছে সেম প্রশ্ন আইছে আবার, মানে মানষে পছন্দ করে না, আবার দেখলে আততালি দেয়। Political leader. পছন্দ করে অনেকে পলিটিক্যাল লিডাররে। টাইম শেষ। এগুর উত্তর অইলো গিয়া মশা। মশারে কেউ পছন্দ করে না, এগুর শব্দ একটারেও কেউ পছন্দ করে না, তো দেখলেও আততালি দেয়। আততালি দেয়। বড় মজাদার প্রশ্ন। তো নেক্সট প্রশ্ন অইলো গিয়া টিম এর কাছে, যে এগুরে আমরা পান করার বস্তু হিসাবে চিনি, পান আরি, পান করার বস্তু হিসাবে চিনি, কিন্তু কেউ পান করি না, এই জিনিসটা কিতা? Time start. মদ। মদ অনেকে পান করে, পান করার বস্তু হিসাবে চিনলেও এগুদি পান করি না, এগুরে পান করি না। জ্বর কিতা মানে ওই যে আছে না নি, এন্ডিন সেন্ডিন আপনার? ইন্ডিন তো পান করার বস্তু নায়। পান করার বস্তু? না, না, এগু তো একটা ঔষধ, এগু তো কেউ পান মানে আপনি কিতা কইছেন? পান করার বস্তু? পান করার বস্তু হিসাবে চিনি, বাট এগুরে আমরা পান করি না। টাইম শেষ। সেম প্রশ্ন অইলো গিয়া টিম বির কাছে, যে পান করার বস্তু হিসাবে চিনি, আবার এগু আমরা পান করি না, জিনিসটা কিতা? জল। জল পান করার বস্তু হিসাবে চিনলে পানও করি। টাইম শেষ। এগুর উত্তর অইলো গিয়া গ্লাস। কও কিলা? গ্লাস এগুরে পান করার বস্তু হিসাবে চিনি, গ্লাস দি পান করইন, বাট আমরা গ্লাস পান করি না। অইছে? তো নেক্সট প্রশ্ন অইলো গিয়া টিম বির কাছে, আপনে প্রশ্ন কররা সুজা সুজা, কিন্তু টাইমটা একদম শর্ট দিলাইছইন। 10 সেকেন্ডে চিন্তা ভাবনা করতে করতে সময় শেষ অই যায়। এর লাগি টাইমটা যদি দয়া করি আরো 5 সেকেন্ড বাড়াইতা, তে হয়তো কিছু প্রশ্নর উত্তর দেওয়া গেল। যেহেতু এখন অবধি প্রোগ্রাম ড্র আছে, দুইও পার্টি সমান, 15 সেকেন্ড পর্যন্ত থাকক টাইম, আর আরো তিনটা প্রশ্ন করমু হাইয়েস্ট, অউ তিনটার মাঝে যেইন বেস্ট দুইটার উত্তর দিতে পারবা, এই টিম বিজেতা অইবা। সো আপনারা বুঝিয়া শুনিয়া উত্তর দিবা। তো নেক্সট প্রশ্ন আপনারার কাছে আছে নিশ্চয়? জি। আপনারার কাছে। তো নেক্সট প্রশ্ন অইলো গিয়া, কোন প্রশ্নের উত্তরে কখনো হা বলা যায় না? মানে কোন প্রশ্নের উত্তরে কখনো হা কইতে পারতে না, অয় কইতে পারতে না? একদম সময় সংকীর্ণ, আর লাস্ট আই গেছে প্রোগ্রামর ending moment, time শেষ। সেম প্রশ্ন টিম বির কাছে, যে কোন প্রশ্নের উত্তরে কখনো হা কওয়া যায় না, কোনো সময় অয় কইতে পারতে না? কেউ আইয়া জিগাইলো, "তোমার নাম অতা নি?" আমি কইলাম, "না।" মানে তো আমি হা কইতে পারতাম না। না। কোনো সময় হা কইতে পারো, কারণ হয়তো তোমার নাম হাছা কইতে পারে, হয়তো হাছা কইতে পারে। টাইম শেষ, তান্তানোর। টাইম শেষ। তো ই প্রশ্নর উত্তর অইলো গিয়া, তুমি ঘুমো নি? যদি কেউ তোমারে জিগায়, "তুমি ঘুমো নি?" না অইলে তো কইবা, "না, ঘুমো নায়।" বাট ঘুমো থাকলে অয় ঘুমো কইতে পারতে নায়। সো প্রশ্ন অইলো গিয়া, তুমি ঘুমো নি? নেক্সট আরো দুইটা প্রশ্ন করমু। টিম বির কাছে এখন প্রশ্ন অইলো গিয়া, একজন মানষে প্রত্যেক দিন মুরগির লগে রুটি খায়, কিন্তু হে আবার নিরামিষা মানুষ, হে আবার আমিষ খায় না। ই মানুষটা কে বা কিলা সম্ভব ইগু? Time start. বেটার মনে হয় ফার্ম আছে, মুরগর ফার্মর ধারো বইয়া খায় রুটি, চা। একদম রাইট আনসার, একদম রাইট আনসার কিন্তু ইটা। মানে মুরগির লগে রুটি খায়, বাট মুরগি দি রুটি খায় না। মুরগি দি রুটি খায়। মুরগি তো মুরগি আছে, এর লগে ধারো বইয়া রুটি খায়। ইটা কিন্তু এখন তারা কিন্তু লাস্ট প্রশ্ন তোমার কাছে আছে, যদি এগু দিতে পারো উত্তর, তে প্রোগ্রাম ড্র অইবো, আদারওয়াইজ ই টিম জিতিবা। তো প্রশ্ন অইলো গিয়া, কোন ডাক দুইবার ডাকলে যারে ডাকবায় মেয়ে থাকি ছেলে অই যায়? মানে একবার ডাকলে মেয়ে বুঝায়, আবার দুইবার ডাকলে এরে ছেলে বুঝায়। Time start. যদি উত্তর দিতে পারো না, তে তো হারিছো। আর টিম বি এ যদি উত্তর দিতে পারে, তে প্লাস পয়েন্ট, না দিতে পারলেও টিম বি জিতিছে। টাইম শেষ। তো টিম বির কাছে সেম প্রশ্ন, কোন ডাক দুইবার ডাকলে মেয়ে থাকি ছেলে অয়, আবার একবার ডাকলে মেয়ে বুঝায়? সমস্যা নাই, যদি উত্তর দিতে নাও পারো, তবুও জিত। ই 5000-র মালিক তুমিতাইন। ছাগল। ছাগল কিলা? টাইম শেষ। ই প্রশ্নর উত্তর অইলো গিয়া মা। মা একবার ডাকলে মা, মা তো মেয়ে। আবার মা মা কইলে মামা, মামা মানে তো ইয়ে, ছেলে। তো এই প্রোগ্রামর বিজয়ী টিম অইলা গিয়া টিম বি। তো টিম বি আজকের প্রোগ্রামর 5000 টাকা পুরস্কারর মালিক। তো আমি এখন তান্তানস্ত 5000 টাকা উঠাইয়া দিমু। জিতা তো 5000 পাইলাম, হ্যাঁ? Thank you. বউ, এখন 5000 টাকা দি তুমিতাইন কিতা করবা এখন? ফার্স্ট অইলো মানে আমরা দুই বন্ধু আইছি, আমরার আরো বন্ধু আছইন, সব জমাইয়া বিকালে ছোটোমোটো একটা পার্টি দিমু। সেকেন্ড অইলো আমরা দুই বন্ধু বাদ বাকি যা রইবো পার্টি লইমু। থার্ড অইলো আমরা ঘরো যাওয়ার সময় মার লগে বাবার লগে ছোট্ট একটা গিফট নিমু। আমরা জিতছি বুলিয়া কইমু। হ্যাঁ, কইমু একটা প্রোগ্রামো গেছিলাম, জিতি আইছি, উইনার অইয়া আইছি। তো ই প্রোগ্রামো তুমিতাইন হারিছো, মন খারাপ করার কিচ্ছু নাই। আরো ইলা প্রোগ্রাম অইবো, নেক্সট প্রোগ্রামো ইনশাআল্লাহ তুমিতাইন জিতিবায়। আর ভিউয়ার্সর মধ্যে যদি কেউ ই প্রোগ্রামো বা এরকম প্রোগ্রামো জয়েন করতা চাইন, পার্টিসিপেট অইতা চাইন, তে আপনাইনতে আমরার লগে যোগাযোগ করবা। আমরা দাদা অনুষ্ঠানো আরো প্রোগ্রাম অকল করিয়া যাইমু, আপনাইনতরে পার্টিসিপেট করার সুযোগ দিমু। পুরস্কার থাকবো, টেকাও থাকতো পারে, অন্য কিচ্ছুও থাকতো পারে, বইও থাকতো পারে, কলমও থাকতো পারে। তো পুরস্কার বড় কথা নায়, প্রোগ্রামো জিতা অ্যান্ড প্রোগ্রামো জিতিয়া কিছু একটা পাওয়া ওটা অইলো বড় কথা। তো আজকের প্রোগ্রাম অখানো শেষ করলাম, নেক্সট প্রোগ্রাম দেখার লাগি আমরার পর্দাত চোখ রাখবা। ধন্যবাদ, আসসালামু আলাইকুম।